بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ޖަވާބަކީ މި ސީރީޒްގެ މިއަދުގެ އޮތް ސުވާލަކީ މި ރޯދައަށް ހުއްޓާ ހަނދާން ނެތިގެން ކެވިއްޖެކަމުގަ ވާނަމަ، ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯއޭ؟ ޝޭޚް. ސުވާލަކީ، ރޯދައަށް ހުއްޓާ ހަނދާން ނެތިގެން ކެވިއްޖެއްޔާމުން ދެން ހަދާނީ ކިހިނެއްހޭ؟ އާދެ، މިކަމާ ބެހޭގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ވަރަށް ޞަރީޙަ ބަސްފުޅެއް އަޅުގަނޑުމެންނަށް އައިސްފަވާ ކަމެއް މި ކަމަކީ މީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، من نسي وهو صائم فأكل أو شرب فليتم صومه فإنما أطعمه الله وسقاه. މި އިމާމް ބުޚާރީ މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއް. މި ޙަދީޘްގެ މާނަޔަކީ، ރޯދައަށް ހުއްޓާ ހަނދާން ނެތިގެން ކާއެއްޗެއް ކެވިއްޖެ މީހާ ނުވަތަ ބޯއެއްޗެއް ބޮވިއްޖެ މީހާ، فليتم صومه، އޭނާގެ ރޯދަ ފުރިހަމަ ކުރާށޭ، فإنما أطعمه الله وسقاه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ކާއެއްޗެއް ދެއްވިއޭ އަދި ބޯއެއްޗެއް ދެއްވިއޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ރޯދައަށް ހުއްޓާ ހަނދާން ނެތިގެން ކެވުނު ކަމުގަ ވިޔަސް އަދި އެއްޗެއް ބޮވުނު ކަމުގަ ވިޔަސް، އެ ކަމުގެ ސަބަބުން ރޯދައަކަށް އެއްވެސް ނޭދެވޭ އަސަރެއް ނުކުރާނެކަން، އޭނަގެ ރޯދަ ހަމަ އޭނަ ފުރިހަމަ ކުރަންވީ އަދި އޭނަގެ ރޯދަ ޞައްޙަވާނެކަން ވެސް އަޅުގަނޑުމެންނަށް މީގެން ވަރަށް ސާފުކޮށް އެނގިގެންދޭ. އަދިވެސް އެހެން ޙަދީޘްތަކުގަ ބަޔާންވެފަވޭ އަދި އާޔަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަނދާން ނެތިގެން ކުރާ ކަމެއްގެ، ކުރެވޭ ކަމެއްގެ ފާފައެއް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ނުޖައްސަވާނެކަން. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله تجاوز لي عن أمتي الخطأ والنسيان وما استكرهوا عليه. ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގެ މީހުންނަށް އޮޅިގެން ކުރެވޭ ކަންކަމާ، އަދި ހަނދާން ނެތިގެން ކުރެވޭ ކަންކަމާ، އަދި ގަދަބާރުން އެބައިމީހުން ލައްވާ ކުރެވޭ ކަންކަމުގެ ފާފަ އެބައިމީހުންގެ ކިބައިން ވަނީ އުފުއްލަވާފައި. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ހަނދާން ނެތިގެން އެފަދަ ކަމެއް ކުރެވުނު ކަމުގަވެސް، ރޯދައަށް ހުއްޓާ އެއްޗެއް ކެވުނު ކަމުގަ ވިޔަސް، ބޮވުނު ކަމުގަ ވިޔަސް، އެ ރޯދަ، އެކަމުގެ ސަބަބުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފާފައެއްވެސް ނޭޅޭނެކަން، އަދި ކުރިން އަޅުގަނޑު ދެންނެވި އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރާ ޙަދީޘުން އެނގެންދޭ، އޭނާގެ ރޯދަވެސް އޭނަ ފުރިހަމަ ކުރަންވީކަން، އެ ރޯދަވެސް ޞައްޙަވެގެން ދާނެކަން. ބައެއް ފަހަރަށް މީހުން އެބަ އެގޮތަށް އޮޅިގެން އެއްޗެއް ކެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެ ރޯދައަށް ހުއްޓާ އެފަދަ ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެބަ ބުނޭ، މިހާރު ދެން ރޯދަ ތިއޮތީ ބާޠިލްވެފައޭ، ހަމަ ދެން ބޭނުންވަރަކަށް ކާގެން އުޅޭށޭ ދެން. އެކަހަލަ ގޮތަކަށް ވެސް ބައެއް ފަހަރަށް އެބަ ކަންދިމާވޭ. އެހެންކަމަކު، ގަސްތުގަ އެއާ ހިސާބުން ވެސް ގަސްތުގަ ކައިފި ކަމުގަ ވާ ނަމަ، ދެން އެ ހިސާބުން އޭނަގެ ރޯދަ ބާޠިލްވެގެން ދާނެ. އެހެންކަމުން، އެގޮތަށް ކަންތައް ކުރެވިފައި ކަމުގަ ވިޔަސް، އޮޅިގެން އެއްޗެއް ކެވުނު ކަމުގަ ވިޔަސް، ހަނދާން ވީހާ ހިސާބުގަ ކަން ދޫކޮށްލުމަށްފަހުގަ، ގަސްތުގަ ވެސް އެއްޗެއް އިތުރަށް ނުކައި، އޭނަގެ ރޯދަ ފުރިހަމަ ކުރަން އެހާ ހިސާބުން މި ޖެހެނީ. جزاكم الله خيرا ޝޭޚް. އާދެ، ތިބޭފުޅުން އަޅުގަނޑުމެންގެ މި ޖަވާބަކީ ސީރީޒްގެ އިތުރު ވީޑިއޯތައް ބެއްލެވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެއްވާ. އަދި ތިބޭފުޅުން ގަޔާވާ ވީޑިއޯއަކަށް މި ވީޑިއޯ ކަމަށް ވާނަމަ ލައިކެއް ދެއްވުން އެދެން. ހަމައެއާއެކީގަ ތިބޭފުޅުންގެ ހިތުގަ އުފެދިފައިވާ ސުވާލުތައް ތިބޭފުޅުން ކޮމެންޓު ބައިގަ ލިޔެދެއްވާ. އަޅުގަނޑުމެން ޖަވާބު ގެނެސްދިނުމުގަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ވަރަށް ބޮޑަށް ރިޢާޔަތް ކުރާނަން.